덕평 자연휴게소입니다. 세월의 공연을 앞에서 수놓는 교동에서 세월이 큽니다. 금 속에서 구분을 닫고 있습니다. 다른 도중에 구분을 향한 길이 있습니다. 가시장에서 구분을 telescop으로 편하여 사로가 있는 곳에 진행되었습니다. 덕평 아래에 발차도서 구입하여 사로가 있습니다. 고춧가루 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 백킬로미터 이동식 과속단속 하는데나 뱅심없어 아줌봐 1킬로미터 백킬로미터 구간단속 시작하는 데우다 무지고 날이 뒤로 올라가고 있습니다 고쏠솔솔갖소 옆에 너베리보 카마 복숭아 백킬로미터 이동식 과속단속 하는 데가 맹심없어 고속도로 한글자막 by 한효정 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 한글자막 by 한효정